সালামু আলাইকুম, আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাই মিয়া। আপনারা দেখরা লিফলেট আমার তো, আপনারা জানইন, কিছুদিন ধরি আমি কইয়া আইরাম বিভিন্ন ভিডিওর মাধ্যমে যে আমি সিলেট দক্ষিণ সুরমা উপজেলার নির্বাচন করমু চেয়ারম্যান পদপ্রার্থী হিসাবে। এখন পর্যন্ত আমি সিলেট দক্ষিণ সুরমা উপজেলার চেয়ারম্যান একজন পদপ্রার্থী। সবতার বাদে অইছে কি, এই যে লিফলেট দেখরা আপনারা, কান্দাত আমার ছোট ভাই আলামিন, আমরার এলাকারউ। এক হিসাবে ছোট থাকিউ আমরার একলগে চলাফিরা, ছোট ভাই হিসাবে চলে, আমার বড় ভাই হিসাবে বেচারা যথেষ্ট ইয়ে করে, রেসপেক্ট করে। তো আমি দক্ষিণ সুরমা উপজেলার নির্বাচন করমু হিসাবে আলামিনর পক্ষ থাকি আমার নির্বাচনী প্রথম উপহার অইলো কি 5000 লিফলেট। আলামিনে আমারে 5000 লিফলেট উপহার দিছইন যে, "ভাই, আমি তো আসলে জানি না কতটুকু করতাম পারমু না পারমু, কিন্তু আমি চাইরাম যে অউ লিফলেটগুলা দিয়া অন্তত পক্ষে তুমার লগে থাকতাম।" তো ভাই তো ভাইর লগে সব সময় থাকতা, আমি আশা করমু। তো আসলে আলামিনর ব্যক্তিগত একটা পরিচয় আছে, একটা দলর লগে তাইন সম্পৃক্ত, একটা দলর তান পার্সোনালিটি আছে, একটা দলর দায়িত্বশীল তাইন। তারপরেও দলমত নির্বিশেষে আমার এলাকার মানুষ হিসাবে, ভাইয়ে ভাই হিসাবে তাইন আসলে সবতার ঊর্ধ্বে উঠিয়া আমারে 5000 লিফলেট উপহার দিছইন। আমি আসলে তান গেছে কৃতজ্ঞ, আমার ফ্যামিলি তান গেছে কৃতজ্ঞ। আপনারারে আমি একটা অনুরোধ করমু, সিলেট দক্ষিণ সুরমা উপজেলার জনসাধারণ যেরা আছইন, ছেলে মেয়ে, পুরুষ মহিলা যেরাউ আছইন, আপনারা আমারে তো চিনরা, আমি কটাই মিয়া নাটক করি, এখন উপজেলা নির্বাচনো আইতাম চাইরাম, আপনারা আমার লাগি একটু, আমারে একটু সহযোগিতা করবা, আপনারা সহযোগিতা করবা। আমার সম্বন্ধে তো আপনারার অনেকটা ধারণা অইগেছে। আমারে দিয়া যদি মনো করইন যে আপনারার লাভ অইবো, তে একটু মাতামাতি করবা, আমারে ঠিক সময় মতো ভোট দিয়া জয়যুক্ত করতা। আমি সময় মতো আপনারার দরজায় দরজায় আইমু, আপনারার লগে দেখা সাক্ষাৎ করমু। আর আপনারা, বিশেষ করি দেশর বাইরে যেরা আছইন, প্রবাসী অকল, আপনারার গেছে আমার বিশ্বাস, ফোন টোন করিয়া তারা কইবা যে আমারে ভোট দেওয়া লাগে, কারণ সবর লগে আমার মোটামুটি একটা চলাফিরা বা একটা ইয়ে আছে। তো যাই হোক, আমি একটা জিনিস আপনারারে কইরাম যে আজকে আমি প্রথম উপহার, আমার নির্বাচনী প্রথম উপহার পাইলাম 5000 লিফলেট আমার ভাই আলামিনর গেছ থাকিয়া। আপনারা আমার ভাইর লাগি দোয়া করবা।